আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাইমে। আজকে আমরা ঈশা মিডিয়া টিমর কাজ আছিল, তো কইতা পারো যে আজকে কিতা কুনু বার্থডে নি? না, বার্থডে না, এটা অইলো গিয়া মনাই টিভি যে আপনারা দেখইন, ও মনাই টিভির পয়লা পেমেন্ট পাইছইন। কত পাইছইন? 11,000 টাকা। 11,000 টাকা পাইয়া এখন খুশি অইয়া আমরারে ও দেখরা নি, এটা কাম যে বাড়াইছে, বুঝছইন নি? ও কাম বাড়াইছে, ওগুলো বলে আমরা খাইতাম। তো আপনারার পক্ষ থাকি আমরা খাইলাম, আপনারার খাওয়ার দরকার নাই। মনাই টিভিটা আপনারা যেভাবে লইয়া আগুয়াইছইন, আপনারা দর্শক হিসাবে আপনারা আমরার লগে থাকবা। মনাই মিয়া ভালা ভালা জিনিস দেওয়ার চেষ্টা করবা। আর মনাই টিভি চ্যানেলটারে আপনারা সাবস্ক্রাইব করিয়া লগে থাকবা আর কি। মন্তাজ আলী, কও, তোমার তো বন্ধু, তুমি তো আসসালামু আলাইকুম। যে বা যে যেখান থাকি আমরার ভিডিওটা দেখবা, সকলরে আমার আন্তরিক শুভেচ্ছা। আজকে মনাই টিভি মনে অইলো একটা বার্থডে, মনাই টিভির বার্থডে কওয়া যায়, 11,000 টাকা পাইছইন, আবার কম না, জন্ম লইয়া বইলাও টাকা লইয়া আইছইন, এর মাঝে খানিরা অইলো। তো সকলে মনাই টিভিটারে যেভাবে দেখরা, ওলাখান দেখবা, ভালা ভালা ভিডিও দিবা। আর তাইন তো আছইন, যেহেতু আমরা সকলরে ঈশা মিডিয়া পরিবারর সবরে মায়া করইন, ভালা পাইন, আপনারার ভালোবাসার মাঝে আমরা থাকতাম, ওই দোয়াখান করবা, আমরাও আপনারার লাগি দোয়া করবো। আসসালামু আলাইকুম। মতই মিয়া কবা, তোমার মনাই টিভি। আসসালামু আলাইকুম প্রিয় দর্শক সকল, আমার মনাই টিভি আসলে তাইন চ্যানেলটা খুলছইন, বিশেষ করে আমরার উপরে আশা আছে তাইন, মানে আমরার টিমের উপরেও আশা আছে, মানে ভালা ভালা নাটক দিবা তাইন। আর তাইন তো এমনি মনাই টিভি, আপনার মনাই টিভি তো বুঝরা কতখান স্পিডে যাইবা তাইন। এরপরে আমি কইলাম তাইন সুন্দর নাটক দিতে অইবা, কারণ এখানে আমরা ঈশা মিডিয়া টিম ভালা ভালা কাজ দিতে অইবা আপনারারে। আর মিষ্টিটা যেন জো খাইলাম, আইসক্রিম খাইলাম যেন 11,000 টাকা পাইছি, টেকা তাইন পাইছে না, টেকা আপনারা দর্শক অকলে দিছইন, ও টেকা আমরা খাইলাম। আপনারার লাগি দোয়া করি, আপনারা ভালা থাকবা, সুস্থ থাকবা। আমরা ঈশা মিডিয়া টিমের লাগি দোয়া করবা, বিশেষ করে আমার শাহেদ ভাই ভালা থাকবা, তাইন ভালা থাকলে আমরা ভালা থাকবো। রমজান আলী কইলো। আমি আসলে খুব খুশি অইছি, যে যেখান থাকি দেখরা সবরে মুবারকবাদ জানাইলাম। আসলে খুব আমি শ্রদ্ধা ভরে আমি আসলে কৃতজ্ঞতা প্রকাশ কররাম আপনারা যারা এই মুহূর্তে ভিডিওটা বইয়া দেখরা, কারণ আপনারার এই দেখার কারণে আজকে আমরার এই মনাই টেলিভিশনটা, মনাই টিভিটা যে অইছে, মনিটাইজেশন অইছে এবং আজকে মনাই মিয়া খাওয়াইতা পারা। আপনারা যেলা ভালা পাইয়া আমরারে করে দিয়া আছলা, আগামী দিনগুলা ওলা আমরার লগে থাকবা, তাহলে আমরা আরো যেবা যারা আছইন, আরো দুই চাইরটা টেলিভিশনর শুভ উদ্বোধন অইযিবো লাগার। আপনারার ভালোবাসার মাধ্যমেই আসলে এটা সম্ভব অইবো। সবর লাগি দোয়া রইল, সবে আমরার লাগি দোয়া করবা। আর বিশেষ করি মনাই টিভির লগে যেলা করে দিয়া আছলা, সামনে দিয়া ওলা থাকবা। আসসালামু আলাইকুম। তুমি কুনটা কইতায় নি? আমরা কাম দিলাম। ও তো মনাই টিভিরে কওয়াইতো নানি। ওগুর মাঝে আমরা কাম করি করে নানি, ও বাস্কর মাঝে টেকা থই নানি। আর মনাই তাই না, ও তুমি তো চুরি করি, 11,000 টেকা চুরি করি, ওটা লই আইতাম আমরা নানি। কইতে যে কই বেড়ান করে, আমরা সবে খাই, মনাই তারা খাওয়াইতাম না। তুমি কও। আসসালামু আলাইকুম। আমার বাকি যে অইলো আপনার মনাই, আজকে তার আপনার অইলো মনাই টিভি আপনার মনিটাইজ পাইছে, আপনারা দোয়া করবা ভাতিজার লাগি, যে আগামীতে আরো আগবাড়াই যাইতো। তুমি কইলাও, কিতা করবে? আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমার ইউটিউব চ্যানেলে, মনাই টিভি ইউটিউব চ্যানেলর প্রথম পেমেন্ট তুলছি। পেমেন্ট তুলিয়াও বাইরে দিয়া কেক একটা আনছি, আনি আমার ঈশা মিডিয়া অইলো গি আমার পরিবার। কে লেখছইন? লেখছইন আমার অদুত চাচা। অদুত চাচা। আছইন ক্যামেরার নিজ হাতে পিছে। লেখছইন ওরা। নিজ হাতে লেখিয়া আনছি মনাই টিভি। মিষ্টির ঘরে এরা বলে কইছইন, অত সুন্দর লেখা নি। তাই মনে হয় হনো চাকরি পাইলি, আপনারা দোয়া করবা। আর আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করি লগে থাকবা, আর আমরা ঈশা মিডিয়ার লাগি দোয়া করবা, খাস করি ভাইর লাগি দোয়া করবা, বুঝছইন নি? ভাই সব সময় আমরার মাথার বটগাছ অইয়া আছইন, ওলান থাকতা, আমরা সারাটা জীবন ভাইর ছায়ার তলে থাকতাম। আর ইনশাআল্লাহ নেক্সটে ভাই সহ আমরা সব নাটক পাইবা। ধরো, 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 ধরো। মনাই TV, happy birthday to you. Happy birthday to you. ভাই ছায়ার তলে সবাই থাকতা চাই। ইলা।